บ่ถ่ายตอนกับข้าวหลายๆ เพิ่นว่า ถ่ายตอนเบิดแล้ว มื้อนี้มากินข้าวครับ พอดีผ่านมาแถวนี้ก็เลยแวะมากินข้าว ร้านนี้ก่อนนี่ แพงศรีโภชนา แพงศรีโภชนาเนาะ ขายยังไง ขายทุกอย่างค่ะ อาหารตามสั่ง สั่งได้เลย ราคา ราคาเป็นกันเองค่ะ ถูกๆ ราคาย่อมเยาค่ะ ขึ้นมาครับ อร่อยไหม ใช้ได้ไหม อร่อยครับ วันนี้สั่งอะไรครับ เมนู กะเพราเนื้อไข่ดาว ไข่ดาว พร้อมน้ำซุป น้ำซุปนี่ต้องสั่งเลยไหม หรือมีทุกถ้วย มีทุกถ้วยค่ะ ชุดนี้เท่าไหร่นี่ ชุดนี้เท่าไหร่ ชุดนี้ 80 ค่ะ พิเศษ 80 นี่คือ ไม่ ชุดหนึ่งนี่เท่าไหร่ จานเดียว ชุดหนึ่ง จานเดียว 40 เออ จานเดียว ค่ะ เดี๋ยวบอกพอดีว่า 80 มันสิบ่คือนะครับ นี่เป็นกะเพราเนื้อนะครับ ไข่ดาวนะครับ ก็เป็นราคาปกตินะครับ นี่คือ 40 บาท ค่ะ นะครับ ท่านใดที่มีโอกาสผ่านมาทางนี้ก็แวะมาใช้บริการได้นะครับ รสชาติดีมากนะครับ อยู่ตรงข้ามปั๊มพีที บ้านหัวสะพานเนาะ ค่ะ ครับ พีทีบ้านหัวสะพาน ถ้าไม่เชื่อว่าอร่อยจริงก็มาลองดูนะครับ แล้วก็เดี๋ยวคอมเมนต์แสดงความคิดเห็นใต้ช่องยูทูบผมได้เลยนะครับ เนาะ ฝากกันด้วยนะครับ ค่ะ ขอบคุณมากค่ะ โอเคครับ เพิ่นให้ถ่ายให้เพื่อนเพิ่นเบิ่ง ว่าเขาไม่อย่างนอกนี่เนี่ยมันเทื่อมัน ถ่ายวิดีโอ ว่า เออ ถ่ายวิดีโอไปโปรโมทร้าน เอาร้านบ่โอ๊ต เป็นเบิดเลยทั้งหมดค่ะ เที่ยง เอาหน้านะมันเอาหน้ามันสิ เอาหน้าคนสวยโทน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 จะมาเอาหน้าเพิ่มก่อน เว้าแน่เป็นไร เนี่ยหันนี่จ้ะ โอ้โห สุดยอดนะคะ อร่อยมากค่ะ ลาบอะไรก็อร่อยทั้งนั้นค่ะ แม่ค้าก็พูดเพราะใจดีจ้ะ โอเคครับพี่น้อย โอเคครับ อร่อยครับ ก็มาดูครับว่าเป็นยังไงนะครับ ผลงานของเรา ร้านใหญ่ๆ หากินจังซี่บ่มีเลย เห็นปะ แม่น คุณภาพอาหาร ครับ ร้านน้อยๆ มัน ดี คุณภาพ ปริมาณก็แม่น เออ คุณภาพก็ดี แม่น ราคาก็โอเคเนาะ ครับ โอ้ สุดยอด ลุมๆ จักบาทลุม มา เก็บตังค์ เก็บตังค์ 80 90 กับน้ำ ซื้อออกไปแล้วบ่คะ บ่ไปก็จ่ายไปก่อน โอ้ย ฮะ แล้วมึงเฮ็ดยังกัน มาเอาเลย มาเอาเลย มาเก็บก่อนนี่ จักบาท เท่าไหร่ 80 ค่ะ เอ้า น้ำไม่คิด เอา น้ำไม่คิด แถม บ่ ค่ะ เมื่อกี้นี่พี่น้อยบอกว่า 90 คุณภาพอาหารดีๆ อย่างนี้ ปริมาณอย่างนี้ รสชาติอย่างนี้ หาที่ไหนไม่ได้เด้ ร้านใหญ่ๆ ก็หาไม่ได้ เออ แม่นบ่พี่น้อย ครับ โอเค เยี่ยมเลยครับ สุดยอดเลย ครับ สุดยอดครับ โอเค เจตนาจริงๆ ที่มาบ่อยนี่คือ เขายังไม่เป็นลูกค้านะครับ ก็มาจีบไปเป็นลูกค้า จนกว่าจะใจอ่อนแล้วครับ น้ำดื่มก็คุณภาพนะครับ แต่ว่าวันนี้แม่เสี่ยวผมมันแถมฟรีนะครับ อย่าเว้าเล่นเด้ อย่าเว้าเล่นเด้ สิเป็นลูกค้าหรือบ่เป็นนี่ เป็นอีหลี เออ บ่ต้องถามมันดอกว่ามันเฮามาหาบ่ เฮาบอกว่า บอกมาเลยว่า เฮาสิมาจนกว่าโจสิเป็นลูกค้าเฮาพุ้นล่ะ ลาวว่า เออ อันแม่หันบ่ ลาวว่ามาสอน ก็ ค่ะ ร้านอาหารฝีมือดีๆ เนี่ย ลูกค้าดี ค่ะ ทิปซะบ่ โอ้ย บ่ได้ บ่ทิปบ่ บ่ต้องทิป เดี๋ยวเขาสิว่า เออ ถ้าทิปหลายกว่านี้ ก็ฝากด้วยนะครับ พี่น้องทุกท่านมีโอกาสผ่านมาก็แวะมาอุดหนุนนะครับ แพงศรีโภชนานะครับ แล้วก็ฝากกดไลค์กดติดตามพวกเราด้วยนะครับ เมนู เออ สวัสดีทุกท่านครับ ขอบคุณครับ